สวัสดีพี่น้องป้องปายผู้ติดตามทางเพจเฟซบุ๊กเสียงอึ่งเถลยแชนแนล ขอบบุญขอบคุณพี่น้องป้องปายผู้ถามข่าว ถามข่าวว่าเสียงอึ่งเป็นหยังน้อ คือจั่งได้นอนโรงพยาบาล คือจั่งได้เข้าน้ำเกลือ พะนะว่านะ อันมันตอบคำถามบ่ค่อย ก็เลยมาชี้แจงรอบเดียวว่า เมื่อวานนี้ไปอยู่ห้องฉุกเฉินพี่น้อง ความจริงเขาไปตรวจธรรมดานั่นละ มันมีอาการนี่มันหยาบหยาบอยู่เนี่ย หัวข้างขวาถึงหน้าเนี่ย มันรู้สึกว่ามันชาๆ มันหยาบหยาบ แล้วแขนนี่ก็หยาบหยาบ คือจั่งเป็นชาๆ นี่แหละ บัดนี้ก็สงสัยเนาะ ตกใจ ความจริงเป็นสองมื้อแล้วล่ะ บัดนี้มันบ่เซาจักเทื่อ ก็ เอ๊ะ ย้านเป็นสโตรกสเตก ไปขอยาหมอมากินก่อนก็นะ ว่าหามันเป็นเริ่มต้น เพราะว่าเป็นสโตรกแล้วเขาว่ามันจะชาข้างหนึ่ง ปากเบี้ยวทันที พูดไม่ชัด แขนขาอ่อนแรง เป็นอาการของสโตรก ให้รีบไปหาแพทย์หาหมอภายใน 270 นาที พะนะว่านั่นนะ บัดนี้ข้อยก็ย้านเนาะ ว่ามันชาชะนี้นะ คือเป็นการเริ่มต้นเนาะ ก็สิไปปรึกษาหมอ ไปขอยาซื่อๆ เพิ่นพันส่งไปตึกอุบัติเหตุ บัดนี้ห้องตรวจนะ ตึกอุบัติเหตุก็ดีดี พี่น้องดูแลดีให้ ส่งคุณหมอก็ให้เอ็กซเรย์คอมพิวเตอร์ เจาะเลือด เบิ่งการทำงานของหัวใจ บัดนี้ก็ผลปรากฏว่าก็ปกติดี สมองนี่ไม่มีรอยช้ำ ไม่มีรอยเลือดอะไรทำไม และที่สำคัญเป็นคนที่มีสมองอยู่ เอ็กซเรย์หัวแล้วเป็นคนที่มีสมองอยู่ คุณหมอเห็นสมองอยู่ บ่แม่นข้อยเป็นคนบ่มีสมองเด้อ อย่าด่าข้อยเด้อ อย่าว่าเป็นไอ้ไม่มีสมองนะ มีสมองอยู่นะพี่น้องเอ๋ย ขอบบุญขอบคุณพี่น้องป้องปาย ผู้อันถามข่าว ถามข่าวสุผู้สุคนเด้อ ผู้ใดถามข่าวมาก็ให้แข็งแรง แข็งแรงกันสุผู้สุคน รวมถึงตัวผู้เว้าพร้อม ให้เจ้าแจ้งปานดาว ให้เจ้าขาวปานไฟ ความเจ็บอย่าสู่ได้ ความไข้อย่าสู่มี ให้เจ้าแข็งปานฟ้า ให้เจ้ากล้าปานตะวัน ถืกแดดก็อย่าไหม้ เป็นไข้ก็อย่าหมอง สุดปลายฝนให้เจ้าทนมาใหม่ สุดปลายไม้ให้เจ้าแตกยอดมา ไปก็อย่าคา มาก็อย่าข้อง อย่าได้หม่นคือตอง อย่าได้หมองคือเทา อย่าได้เก่าเสียสี ให้วรรณังดีสีใสสอง พละกำลังป้องไผตองอย่าได้มี สุขะสุขีล้นกำลังคนล้นลื่น อายุยืนฮอดร้อยจนสิ้นศาสนา สุขสุขท่านเทิน แล้วก็บัดนี้ก็เชิญชวนเด้อ มาร่วมทำบุญทอดผ้าป่าสามัคคี มูลนิธิบูรพาจารย์โรงพยาบาลเลย เพื่อสมทบทุนสร้างกองทุนทรงอาพาธและก่อสร้างห้องไอซียูโรงพยาบาลเลยเด้อ วันที่ 17 นี่เป็นตั้งมงคลพี่น้อง แล้วก็สวดบังสุกุลให้ผู้ล้มเสียหายตายเสียจาก ผู้ใดมีญาติพี่น้องผู้เพิ่นเสียชีวิตอยู่โรงพยาบาลก็มาทำบุญนำกันเด้อ พระสงฆ์ 81 รูป วันที่ 17 นะ ยังมื้อแลง ตั้งสวดมงคลแล้วก็พิจารณาบังสุกุล วันที่ 18 นี่ยังมื้อเช้าตื่นมืนตา ตักบาตรพระสงฆ์ 69 รูป พร้อมถวายภัตตาหาร แล้วก็ถวายกองผ้าป่า เป็นอันเสร็จพิธีนะครับผม ครูบาอาจารย์มาร่วมเยอะแยะมากมายนะครับ นี่นะ หลวงพ่อขันตีผู้ก่อตั้งมูลนิธินะครับผม แล้วก็มีหลวงปู่สมศรีร่วมด้วย แล้วก็พระเกจิอาจารย์หลายผู้หลายคน มาเด้อพี่น้องเด้อ มาเด้อ ส่ำนี้ละ เชิญมาร่วมบุญนำกัน สวัสดีครับ สวัสดีครับ